这是在哪里呀？ 皇上是在自己的宫里。 哎，朕的手中怎么还扎着拨浪鼓呢？ 皇上昨夜是叫奴才们唱戏文，谁得太晚了。 现在什么时辰了？ 天早亮了，太阳已经升高了。皇上， 哎，不好，朕误了早朝了，快起来，哎，快起来，快起来！嘿，夜来乾清宫里不太平，吹蜡弹唱到天明，谁知天明梦里醒，误了上朝大事情，急忙正官进殿去。 哎，皇上，你手里的拨浪鼓， 哎，快收起来！皇上，不好了，老太师来了。快，快，快把这些老鼠子打发，不听，都藏起来，都藏起来！哎，把那资治通鉴都摊开，都摊开。做一个勤勉样子才梦回。皇上。 咦？他在看什么书啊？ 资治通鉴。 哎呀呀呀呀！这么好的一个皇帝，竟还要污秽他。秋胡西起。哎呀，好啊，原来你是在偷看唱本。 哎，哪里有什么唱本？明明是资治通鉴。 你，哼。哎呀，难道我老眼昏花了？ 那，这才是唱本。 看你们笑吧，看你们笑吧，看我不去禀告皇太后。 老太师，太师，太师，人物还人物，皇帝也难免做错事情。哎，要请太师不要告诉母后，这下不为例就是。 下不为例？ 下不为例。 好，老身啊，就替你瞒过这一回。哎，众大臣面前，哎，总归有个交代吧？ 哎，那还不容易，就说朕通宵读书。 也罢，为皇帝为， 哎， 虽不光明磊落，哎，却也无可奈何啊。 多谢太，多谢太师。 哎呀，太师。你呀，你呀，总是长不大。 太师，师徒二人在讲些什么？ 哎，老臣参见太后。 朕给母后请个早安。 还早安呢，都午时了。 什么？朕还以为天刚刚亮呢。 请问皇上，昨夜是否寝中未眠，故而今朝起不来了？ 哎，是啊，是啊，昨夜朕通宵读书，实在太累，故而今日起得晚了。 啊，皇上如此勤政，倒叫母后心痛。 我不必心痛，哎，不必心痛。哦， 皇上，莫将这禁政假象来蒙混，我知你通宵胡闹到天明，乱哄哄，应是你还人，皇上也难免万一会错，太后就…… 都是你，教授不严，修养未过。 哦，老臣失职，老臣失职。 来呀，带上。 是。母后，请问这是为何？ 这是朝廷送上来的公文奏章，皇上必须亲手加盖金印。 哎呀，母后，朕早就说过，朕的印章，就是母后的印章。你何必要朕多一道麻烦呢？ 这是什么话？皇上是你做的，不是我母后，母后不能总替你行事。 哎呀，母后。 哎呀，何况你也长大了，应该也会处理国家大事了。啊？ 皇上。 儿啊。 太后说得对呀。是啊，皇上，太后说得对呀。 朕答应母后就是。 哎呀。 啊，好了，好了，好了，皇上是有为明君，太后，回宫去吧。 哎，老臣送过太后。 太师。 啊？ 你也走吧。 好，老臣这就来，这就来。 太师。 啊。 走吧。 哎，好，好。 太师。 啊，啊，来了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 。 面对大义太公家苦，不由得一层一层难糊涂。明贵贱生在皇宫大良宫啊，凭无辜杀了贤心何欢愉？成大事皇帝之政百样好，有谁知九五龙庭是为图？越思越想越无聊。为情未有一八卦。啷里个啷，啷里个啷，我家有个小儿郎。啷里个啷，啷里个啷，我家有个小儿郎，不懂吃也都不怕，一觉睡到大天光，大天光。 皇上，是我啊！哎呦，嘿，哎，你回来了，回来了。哎，侍卫周勇叩见皇上。 周勇，你怎么到现在才回来？ 我去江南探亲，不瞒皇上说，我都不想回来了。 哈哈，难道江南胜于京都皇城？ 哎，不一样，那里天高气爽，草绿花香，一派自然风光。哪像这皇宫，总是气闷得很。 哎，这又，这是什么？啊？这是什么？ 哎，这是风筝。 风筝？做什么用的？ 放屁呀！风一吹，翱翔天空，就像这展翅的大鹏。 它能够越过宫墙？ 能。 能够飞上天空？ 能。 能够自由自在地看到外面的世界吗？ 大千世界一览无余。 快，快给我！那就让它飞起来吧！啊！难道还不及这纸质的风筝？叹什么苦，长什么长，索性烦恼一把抛。是夜宫墙几困，是龙要转起。是夜是水困。皇帝出宫了！皇帝出宫了！皇帝出宫了！ 母亲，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  我家凤姐做游戏，堂明皇后杨贵妃，我做过堂上皇帝刘玉宫啊，她做过贵妃娘娘来相会呀。多做仙女来伴我，开开心心玩一回。 好，好，好，好什么啦？贵妃娘娘还没有找到呢。 那你快去找呀。 哎，喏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 ，在这里。凤姐。 好一出梅龙镇，姑婆倾心啊。 皇上，你叫我什么？哦，紫紫紫，紫相公。 哈哈，朕变成一个相公了。哈哈哈哈哈哈！亮，反正是做戏，又不是真的了。 假的，假的我也不要做，反正我就不要做娘娘。 你不做娘娘，我这个皇帝也做不成了。本来大家讲好的，还唐明皇有月宫，可光有皇帝和仙女，没有贵妃娘娘，我怎么办啦？ 啊，皇帝，要做不成呢？哎呀，不做不做嘛！不做不做，就是不做。哎呀，我做，我做。哎，叫我做娘娘可以，但是大女不能做皇帝。 为什么？ 你太丑，不像唐明皇。 嫌我丑，配不上你。我问你，皇帝一定就漂亮吗？你有没有看见过皇帝是什么样子的？ 反正不像你这个样子，你不像，不像，不像，就是不像。 哎，不像不像，就是不像。 我不像，不像， 不像，像，不像，像，不像，像，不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 像。 这位姑娘，你看我像不像一个皇帝？ 你是谁呀？从哪里冒出来的？还跑来跟我争皇帝哦？ 在下姓朱名德正，乃京城里的读书人。 啊，这位姑娘， 我与你做一对皇帝伉俪，你看是否？ 你嘛。 不是，难道我也不像吗？ 像大概像。哎，就说没有胡子啊。 难道皇帝非要有胡子吗？ 哎呀，这我也不知道。哎，皇帝是个大人，大人嘛，是要有胡子了。 哎，听听听听，你呀，把神样是小白脸，来，走走走走走走走，皇帝还是由我做，喏，我这里还有一副假胡子的。 哎，大人，你把这胡子让给这位相公吧，我要他做皇帝。 叫我把胡子让给他？不让。 你让不让？ 不要说是小白脸，就是真皇帝来了，我也不让。 你不让，那我不玩了。哼。 好，我让。 兄弟啊， 我让，总还行了吧？ 这还差不多。那，算你走运，皇帝让给你了。 多谢姑娘，多谢姑娘。 哈哈，凤姐，皇帝让给他做，那我做什么？ 你做什么？ 我看你， 大人做什么啊？ 哥哥，太监。 太监？哎呀，太监不行。 你是谁呀？跑来也敢欺负我啊？ 哦，哎，他是我的朋友，周勇。兄弟，不要生气，依我看啊，你不妨做个吴刚。 哎呀，太监，大人不做太监，做吴刚啊，大人。 我做吴刚，专为你们拯救。对不起，我不做。 你做不做？ 我做。算我倒霉，好好的皇帝被人抢走了。好好好好好，开锣喽！唱唱唱唱唱唱，皇帝游月宫，唱唱唱唱唱，娘娘来出迎，退退退退退退打，退上有武钢摆酒斟。一杯，两杯，三，哎，靠得太近了，靠得太近了。 啊，哎呀，大人， 重来，搿么重来过。 啊，皇帝，你怎么才来呀？把我等得急死了。哼！ 哦，这不是来了么？ 哎，你谁呀？你可谁呀？ 想你怎么说？想怎么说就怎么说，都是现编的，就看你的本事了。 兄弟，我若不用兵法，用他行吗？ 随便，哎，做不了皇帝非要做，我受罪。 啊，姑娘。哎，妃子，哎，妃子。妃子。你是那倾国倾城的貌，我是那多愁多病身。 哎，不要叫，不要叫，坐下去啊。 啊，妃子，你要看着朕的眼睛呀。是那人马为破的良民，他一日他就心肝胆去为。而今从我回龙追，半是为求，半是心，那月光遥遥相距千万里，你却是与我比心两相闻，可叹我佳人见过多多少，真情了啊，沉睡星河两心啊。 皇帝，你抱得我太紧了，我有些透不过气来呀。 我以为我长吟短叹在作戏，须懂得戏文里面藏真情啊。 啊，他那里面家天情，不在里慌了心神，他那里谁被苦尽，我这里真疼。在眼睛看着他眼睛，恰遇见蘑菇。听见莫名的凶残，莫名的欺负心，要得真怕天惊。哎呀呀，真是气死人！啊！不玩了，不玩了！我说过，我不要做娘娘，你们偏要我做。如今伤在这个皇帝身上，他把我…… 母亲，你是不是说他对你？要是我替你收了他。 哎，不是的，不是的，不是的。 不是的，不是的，你叫什么了叫？ 哎，我想叫就叫。哎，你什么事啊？我还要叫你。 你，你， 啊？啊？啊？啊！ 姑娘，请问刚才我这个皇帝做得还像吗？ 不像，太不像了。 怎么不像？ 做皇帝要端庄，行为不可太轻狂，宽身要有四宽，走路慢得四邦邦，不像你，叫我啥叫我，一点都不拿腔。原来他身边的皇帝是这样的。难怪他不要做娘娘了。 哈哈哈哈！我说你做不像，就做不像。我做个皇帝，给你看一看。 进来。哎，大人，哎，大人，今天晚上公公要陪嫂嫂回娘家，我们早点回去吧啊。 好，下次再玩。快些跟我争皇帝，我们走。 啊，妃子呀！你怎么不皇帝道别一声就走了呢？ 你走过头了，告诉你，她叫李凤姐，是梅龙镇酒店店主的妹妹。 兄弟，那你呢？ 哦，本人叫大牛，是梅龙镇酒店的酒保。 请问梅龙镇酒家所落何处？ 就在前面的小桥边上。哎，你看喏，桥头喏，还有一棵大树呢。 啊，听这位相公的意思，是想到我们梅龙镇酒家来吃酒。 正是，正是。 吃酒呀，欢迎，欢迎。哎， 姑娘放心，我们一定去啊。 我知道。 来不来？随便，大人，我们走。 啊，我们走。 皇上。相公，相公。 走哟，走。 哪里去呀？ 梅龙镇酒家呀。 这是当真啊？ 走哟，走哟，走哟。 老太师来了。还要当真。 兄嫂临春去探亲， 吩咐大牛关好门。 是眼巴巴闭上空等。 凤姐她果然是自作多情。 我啥是扫了兴，关门打娘。 娘那个小白脸，吃上一杯闭门啊，啊，羹啊。 哎呀，大娘，你一个人在胡说什么呀？ 凤姐，你一个人在讲什么啊？ 啊？ 啊？啊？好好好好好，关门打烊喽！打烊喽！打烊喽！ 哎，大娘，大娘，啊，大娘，啊，你去收拾厨房，我来关店门。 啊，我关，我关啊。 哎呀，我关。 侬关，侬关嘛就侬关。 那你去吧，去吧，去吧，去吧。哎呀，该死的，你怎么才来呀？把我等得气死了呀！ 凤姐，对不起，我那京城里的老师来了，非说是我回去读书不可。我是好说歹说，才答应今晚住在梅龙镇，明日再走。 店都打烊了，你想吃什么都吃不着了呀。 那倒不要紧，下回再来吃吧。凤姐，你因何叹气？叫人听了怪心痛的。 我叹气呀，叹你把我手卷枪，叹你到来已打烊，叹你今晚见面。不知明天又去何方？都怪我不该要你做唐明王这桩。我的心就像野马脱了缰。 凤姐，哎，凤姐，好了，好了，好了，不要再叹了，都怪我不好，我向你赔个礼，做个揖还不行啊。 大娘在里面呢。 哎，凤姐，告诉你，我虽不平王。可我喜欢你这个杨员外，我是巴不得与你再游一回月宫呢。 其实我也是。 太好了，凤喜！ 哎，做戏归做戏，你可不能当真啊。 为什么不能当真？我就是当真的了。你看，这是你赠我的手绢。 哎呀，谁赠你嘞？明明是你抢去的。 哎，哎，哎，拿来。就算抢吧。不过你也抢了我的拨浪鼓啊。 啊？哎呀，什么宝贝东西？还给你，还给你。 啊！哎呀，这可是我的心肝宝贝呢。 你是拨浪鼓，还是我宝贝？哎呀， 凤喜，你哪里知道？这把小小拨浪鼓，是刻戴在我身旁，看得它为儿时亲情浓，看着它想起童年好时光。世间多少年少却不及此生最悠扬。啷哩个啷，啷哩个啷，我家有个小儿郎。 刮风下雨都不怕，一觉睡到大天光，大天光。 怎么，你也会唱？ 哎呀，会唱，这是哄孩子睡觉唱的儿歌呀。 哎呀呀呀，对对对对对，是儿歌，哎呀，是儿歌啊。 你呀，真像个大孩子。 凤喜，答应我。 答应你什么啊？ 我要带你到京城去。 到京城做什么啊？ 嫁给我呀，做我的贵妃娘娘。 喏喏喏，又来了，又来了！我不要做什么贵妃娘娘。 好，那就做皇后吧。 皇后我也不要做。 那你要做什么？ 老婆。 老婆？ 哎呀，老婆，你懂不懂啊？ 哈哈哈哈哈哈！老婆就老婆吧。 好了，你好走了。 为什么要走？ 去娶媒人啊，向我哥哥嫂嫂求婚，说你要娶我呀。 那倒不用，我的事情我自己做主。 哎，不行不行，我们梅龙镇的姑娘是最守规矩的，你去不去？你到底去不去？啊，你不去，那我明天就嫁给他呢。 我去，我去，我去。 凤喜，你在跟谁讲话？我要出来看看啊。 哎呀，不好，大人进去了。哎呀，怎么办？怎么办？哎，快躲起来，快躲起来，哪里躲？不行，不行。哎，也不行，也不行。 哎呀。你快走吧，你快走吧。 哎呀，凤姐， 你快走吧。 凤姐，凤姐，凤姐， 你快走。哎呀，你快走到我的阁楼上去。哎。 凤姐，这恐怕不妥吧？ 哎呀，什么妥不妥的？你快去，去，快去！ 凤姐，门关好了没有啊？ 门？啊，门早就关好了。 哦，关好了就好。今晚啊，哥哥嫂嫂不在家，哎，我也不放心。我还要在门上加一把锁呢。 啊，加把锁？啊，那你把钥匙借我，我有事要出去。 天这么晚了，你还要出去做什么啊？ 啊？ 凤姐，该不会去找那个唐明皇？ 找他做什么啊？ 啊。好了好了，今晚啊，我就睡在这店堂里，替你守着门，你也去睡吧啊。 啊，哎，大爷，大爷，哎，大爷哥哥，我不睡，我不困。 去睡啊。 哎呀，我不要睡嘛。 不睡也去歇歇。哎，我要睡觉。去。哎呀，去。哎呀，睡觉。来来来来来，关门睡觉啊。 啊！是你要我睡的呀？是你要我关门的呀？啊！ 凤姐她今天怎么了？说话颠三倒四的，该不会被那个小白脸迷住了？哎呀，不对，我得多留个心眼防备着，免得他将凤姐勾走了。哎，我用这把锁将凤姐的房门反锁上，免得她趁我睡着出去，翻窗子溜出去。对，就是这个主意。嘿嘿嘿，这下我可放心了，好睡一个好觉了。啊。 大爷睡着了，快点赶快出去。哎呀，不好，大爷把门反锁了，大爷，大爷，大爷！ 你个大操心的人，把我打死！ 哎呀，打死你都不要紧，要是被哥哥嫂嫂知道，是我把你带到闺房里来，做了什么见不得人的事，那我可惨了。 凤姐，告诉我，你害怕吗？ 怕。 怕我会欺负你？ 可是你啊，不会的，是吗？ 凤姐，来，我们坐下说话。是一个上天的安排。 该死的天！ 哎，不要骂，不要骂，这叫做姻缘。姻缘，你懂不懂？凤姐，说真的，我喜欢你。 你是京城读书人，我是乡下出家人，你喜欢我什么啊？ 凤姐呀，喜欢你天生一配无极心。喜欢你人情人味女儿心。你就像红尘之外一池水，清澈见底。传承啊。 这算什么啊？本来是这个样子的嘛。 说得好，须知这本来还是最珍贵，世俗人间难修行。 你说的话，我好像懂，好像又不懂。 懂也好，不懂也罢，都不要紧。要紧的是你也喜欢我吗？喜欢？不喜欢？ 哎呀，随你笨，你真笨，貌似一个聪明人。随你蠢，你真蠢，一点不懂你的心。我若不是喜欢你，怎会与你唱戏文？我若不是喜欢你，书卷怎会随你润？我若不是喜欢你，早就把你赶出门。我若不是喜欢你，怎会与你这样亲？其实，喜欢是说不清楚的，就好像你读唐明皇，我的心就咯咯地乱跳。你要我看上你的眼睛，我看了，我心里头却砰砰砰发慌。深更半夜，明明知道两个人在一起会有危险，可是既害怕，又不情愿放你走，担心你这一走啊，就再也，就再也见不到你了。 凤姐，我不走，我不走，我不走。房间里来哟。 什么唐明皇？是当今的皇上。哎， 开门。 参见皇上。 相公，他们在叫谁？ 凤姐，实不相瞒，我便是当今的皇上。 啊！ 凤姐，快到外面把风，不可将皇上的事情传扬出去。 是，凤姐，凤姐。凤姐，皇上，这，凤姐， 相公。 皇帝，皇帝太任性，凤姐，凤姐太痴情，一个是任性少年动了心，一个是痴情女儿成了真。想当初我也曾好言好语去相劝，相劝皇帝早回京，谁知他硬要带着李凤姐，还把那九宝大牛带上桐庐营。 桐庐营到京城，到了京城不管什么宫门。 呀呸！呀呸！他也知太后面前难言语，便推说办公事情多经相伴去上任，苦了我东跑西颠两头忙，终日里吊着胆子提着心。这几天太后似乎有察觉，她说道要亲自上山来寻仇，我只得小心翼翼来提醒京房大爷刘丰顺。呀呸！呀呸！你们一群乌鸦嘴！ 好啊，好啊，好啊，九宝大牛做太监了。 哎呦，大牛，你怎么到处乱跑啊？这里可不比梅龙镇，你要给我学得规矩一点啊。 原来是老太师啊！哦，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 九皇大人，哦，不对不对，哦，是太监大人叩见老太师。不过我可不是真太监啊。 你不许油腔滑调，快去告诉皇上，说太后娘娘今天要来香山书院，叫她把李凤姐 藏好了。 哦，慢，还有你，你也要给我避开一些哦。 为什么啊？ 哎呀，你看，你看，你看，这哪里像一个太监哟？ 我本来就不是真太监嘛。 还有你们啊，你们也要给我小心伺候了。 是。 来来来来来来，我再玩一会儿。哎，来来来来，太后娘娘现在又来，玩，哎，玩，玩，玩，来来来，哎，真的，大人，哎， 大人，大人， 娘子，你在绣什么？ 啊，没什么。 拿给我看看。 不给你看。 为什么？ 不给你看，就是不给你看。 也罢，娘子，念嘛。 哦。 啊，娘子，请上。 是。 啊，娘子，替朕盖上玉玺。 是。好了。 哎呀，翻了，翻了！ 啊，翻了？哎呀！ 哎呀，娘子，你怎么坐在我的嘴子上了？ 啊，哎呀，哎呀，对不起，对不起，哎呀，哎呀， 娘子，这是什么啊？ 啊，哎呀，快还给我，还给我呀！快还给我呀！ 娘子，你是不是有？ 哎呀！一听娘子身有孕，不由人觉心伤心。若是我把娘子问，我。相公， 娘子， 相公，皇上，皇上， 皇上，皇上，太后娘娘来了。凤姐，快，快躲起来吧！哎，快躲起来，躲起来吧！哎呀，大牛呢？皇上，大牛被太后抓起来了。这是怎么一回事？这究竟是怎么一回事啊？ 太后娘娘今天要到香山来。 想不到太后娘娘上了香山，见到了大牛，大牛被太后抓起来了。 皇上还有嘞，大牛怕挨打，他把什么都招了。 大牛，大牛，相公，怎么办？怎么办？ 快躲起来吧，躲起来吧。 相公，相公，相公啊！ 不要动了。正是皇上，就是母后来了，她也要听朕的。 哟，口气不小哦。 母后，你怎么不通报一声，就静悄悄地来了？ 皇上，母后派人送来奏章，可曾批阅？ 批阅了，批阅了，娘子。哦，待朕亲自捧给母后。母后，请看。 这金印怎么盖得歪歪斜斜、七上八下的？ 哦，朕下次一定盖好，一定盖好。 皇上，救命啊！ 皇上！母后，他是谁呀？ 皇上，我的大牛呀！ 大牛是谁呀？ 皇上，是你从梅龙镇把李凤姐一同带进宫的大牛呀！皇上， 你这个心糟了！ 我不招，太后娘娘不要打死我啊！刚才你还说想怎么办就可以怎么办，怎么你连我凤姐都保护不了吗？皇上，你这样 大牛！ 你不要讲了。 要讲。讲讲你在江南的风流韵事，讲讲你在香山金屋藏娇，讲讲你这个皇上任性荒唐， 母后， 我的皇上。自从江南回京后，母后我从未被你深追究，佯装翻信上香山，命你守安风流，诉冤状你救家女，还把酒保身边留。哄骗母后是无礼，堂堂帝王把情偷，多少回劝你选妃立皇后，你却是不念龙王连番求。事到如今怎有你？来呀，把李凤姐和酒保大牛一同赶出京城，遣送回乡。把皇上请回宫，加配金位念万岁。 皇上，皇上，皇上， 喂！怎么样？怎知好？伤心跪地求娘亲。 你我站起来，都你我站起来。 我 堂堂大明天子，竟然如此冤杀，你真叫我痛心啊！ 我大人都知道，男儿膝下跪皇帝，我看你这个皇帝啊，比我大人还没有骨气呢。母亲，我们走，留在这里啊，要吃大苦头的。 皇上， 母亲，母亲，母亲， 母亲，母亲，母亲，妈！ 跪地求情也不用搬家，血肉贴肌肤，自取天子苦肠事。不当皇帝。做平民。 你，告辞。牛啊，比我大牛，还牛。 哎呀，快去把皇上接过来。真气死，真气死我了！ 哎呀，哎呀，太后，你看。 啷里个啷，啷里个啷，我家有个小儿郎，刮风下雨都不怕，一觉睡到大天光，大天光。 嘿，京城里来贵客，他的名字叫朱德珍。只因爱上酒家女，京城姑爷打出门。 打出门，打出门，不愧是个读书人。 先是算账样样会，吃酒吃出门槛精。 门槛精，门槛精，啥个意思说清楚。 夫妻二人感情好，每天笑声加歌声。 笑不认识啦？哎，大牛，哎，我可是皇太后身边的公公啊。 公公？公公，你来做什么啊？啊，太后来了！ 要轻一点。哎，我可是瞒着皇太后，悄悄地来给皇上报信的。 哦，你不是太后身边的人吗？ 是啊，那又怎么样？其实啊，我们宫里的人都喜欢皇上。 都喜欢皇上啊？那给我走。 哎，今日酒驾盘点，请你赏我3000，饮一天呐。算账喽， 来喽。本掌柜今日要亲自算账。 你 怎么？难道我也不像吗？ 今日里的相公真的要变成账房先生喽。 哎呦，哎，拿出账本数目，待我一一算账。 是。拿出小算盘，铺开一本账，提起一支笔，写上一张房。 一张房。有家所去万一中，阖家天下银2两，笔笔进出都留账，这个家也不好当。往日只叹皇帝苦，今日才知百姓忙。身居民间皆不易，酸甜苦辣都要尝。二一天作福，四五11双，三下糊涂儿，朝前生理上。 朝前生理上，一郎哎，郎一个郎，郎一个郎，我家一个小孩郎。 大子小子不得相， 相依不 怕，一别进在堂。 一觉睡到大天光，小儿郎。 进在堂。 小儿郎，一郎哎。 是你不要吵了，你把我的账都吵糊涂了。 我看你呀，还是丢下账本来儿子吧。 儿子？哎，大儿子哎！我的胖儿子哎，胖儿子哎，胖儿子哎，我的胖儿子 哎！轻一点，哎呀，轻一点。 哎呀呀呀呀，娘子，我们的儿子怎么拳打脚踢的？ 都像你，一刻也不能停。 哈哈哈哈哈，就算像吧。不过话又说回来，这孩子嘛，多少要有点本事。就是我嘛，皇帝不好好当，咋又常常出差错，长此下去啊，岂不一事无成嘛？ 唉，相公，依我看啊，你自从当了父亲，管了账本，倒是一天比一天长大，一天比一天懂事了。是啊， 是啊，我不是当了父亲了吗？养儿在兹父母恩，清明方孝百姓苦啊！要是母后知道一点，她一定会高兴的。 掌柜的，掌柜的，掌柜的，快快快快，宫里来人了！ 啊，快，皇上！啊，皇上！公公，公公，你怎么来了？ 启禀皇上。 是掌柜的。 哦，掌柜的，启禀掌柜的，皇太后娘娘。 错了，又讲错了。 哦，是掌柜的过堂大人和掌柜的私塾先生一起下江南来了。 公公，他们来做什么？ 他们是要叫掌柜的回去，还要将你和李凤姐所生的孩子一同带进宫啊！ 现在人在何处？ 已经到了梅龙镇，马上就要到酒家了。 相公，怎么办？怎么办？怎么办？ 会不会又把你们分开的？ 相公，掌柜的， 掌柜的， 相公，掌柜的， 掌柜的，掌柜的，掌柜的， 相公，掌柜的， 掌柜的，掌柜的。 凤姐，听我说，家生娘子莫害怕，本府酒菜有香茶，游客不远千里来，岂可无礼买它？凤亲兄长亲家住，梅龙特色样样闹，只用门前做迎宾，迎娶后生李毛强，大女公公当酒保，李相侍奉要大家。台上水里千归我，早早梅丹不用唱，唯有娘子莫动手，沿着阁楼望望望，且看高堂是何意，他不问话你莫答。假使相认还不好，是啥不成，是有他，反正家乡各有路，木头已经做成房。 哦，这就是梅龙镇酒家。红灯扑扑打文华。本是我又惊又喜又惊又怕，又泪水无比交加，腾腾突突七上八下，心中乱作一团麻。在下周勇，恭迎贵客。 这不是小周勇吗？我让你去载人，你倒把自己载丢了。 载人载到梅龙镇，害我担心在京城，今日江南见了面，先要把你呀，训呀声。 周勇知错，周勇知错。 这不是大牛太监吗？ 见过大牛，恭迎贵客。 记得相识见过面，这是一个假太监，今日太监变酒保，变来变去，你烦不烦？ 不烦，不烦。烦。 就奴才恭迎贵客。这是谁呀？平初看你慢慢腾腾的，今日的小腿跑得飞快。 貌似奴才相，恰似白衣郎。 那掌柜的好大的胆子，为什么不起身迎客？啊，我看贫民的日子是不好过哦。 哈哈！世上多少王公好，不知王公有烦恼，王公只知小民穷，不知小民落大大，落大大。不知小民落大大。 朱德正，你娘在叫你了。 哎呀呀呀呀！我母亲大人来了，我母亲大人因我确诊未归，来到这穷乡僻壤。 这个， 听说江南景致美，山温水润草木香，因此一路来赏玩，果然到此好风光啊。好风光，好风光。韭菜香。听说朱门荫有母亲心中喜洋洋，急忙赶赴梅龙镇，亲手抱抱小儿郎。 小儿郎，小儿郎，一见生人哭声大。若要抱他也容易，先去问过我儿的娘。 我是孩子亲祖母，抱抱孙儿又何妨？ 他是孩儿亲生母，孩儿怎能离开娘？ 你知儿子不能离开娘，你为何抛下亲娘来往啊？ 只因京城难容儿的娘，不知夫妻与他回家乡。 事到如今你怎样想？难道要放弃大业度小康？ 大业是我小康又怎样？ 做大业的是孙儿回京都，连小康便把后代托与娘。 但求孩儿随母养， 母亲亲自来承当。 孩儿长大变红颜， 再用过一朝老年又何妨？ 我要孩儿常欢乐， 我要孙儿读书忙， 我要孩儿有心情， 我要孙儿似刚强， 我要孩儿见识广， 我要孙儿志兴旺， 我要孩儿去做人， 我要孙儿登朝堂， 要他知其苦， 要他去远方， 我的本事， 妻子兴旺， 我的生活， 舍得忠良， 曾经 我方真正苍生做大业， 也小康， 做大业， 也小康， 大业小康真相通。 人团圆万年长，万年长。万年长。 说得好，是说得好啊！孩子抛弃母亲，孙儿不见祖母的团圆，你说这能叫团圆吗？相公， 凤姐。第二杯，杯杯人老太师，叫婴儿长大成人莫要为。第三杯，杯得孩子亲生父母。事到如今无怨悔，总算是真真切切爱过这一回。相公，你快回去吧。啷里个啷，啷里个啷。我家有个小儿郎，刮风下雨都不怕，一觉睡到大天光，大天光。你儿啊，来。哎，儿啊，还记得母亲从前给你讲的那个王二娘娘的故事吗？记得，那个王二娘娘原是个山村女子，只因当朝皇帝爱上了她，便把她带进了宫廷。入宫之后，那个娘娘受尽了欺负，受尽了欺负。 这是为什么？ 她来自民间，也是个山村女子。 后来呢？ 她做了娘娘，当了皇后，她的儿子又成为一代新君。 再后来呢？ 再后来，母后也没有讲下去啊。 再后来，她的孩子也爱上了一个乡下姑娘，也把她带进了京城。可是那个王二娘娘，就是后来的皇太后，她是无论如何不能答应，她深深地把他们拆散了。儿啊，你说她这样做是为什么？ 因为她怕。 怕什么？ 怕那个女子再步她的后尘，怕那个皇帝会遭到朝廷的非议，怕。母后，你讲的那个王后娘娘，莫非就是你自己吗？ 17年了，我的故事总算讲完了。 是啊，皇上，这是老臣亲眼所见，孩儿这几年真是不容易呀。皇上，皇上，不容易呀。也是脸上挂着泪青。儿是又惊又怕扑向娘娘，把我紧抱怀中贴在胸膛。你恨这小曲将儿哄，唱的就是小儿郎。儿怎知小曲一唱心慌慌，又怎懂这小曲头？